자, 요한계시록 2장 1절에서부터 5절까지 말씀이 ヨハ 되겠습니다. ネの黙示録の2章の1節から5節までです。 에베소 교회 사자에게 편지하기를 오른손에 7별을 붙잡고 7 촛대 사이에 다니시는 이가 가라사대 エペソにある教会の御使いに書き遅れ、右手に7つの星を持つ方、7つの金の燭台の間を歩く方が言われる。 내가 내 행위와 수고와 너의 인내를 알고 또 악한 자들 용납지 아니한 것과 자칭 사도라 하되 아닌 자들 시험하여 그 거짓된 것을 내가 드러낸 것과 私はあなたの行いとあなたの労苦と忍耐を知っている。またあなたが悪い者たちを我慢することができず、使徒と自称しているが、実はそうでない者たちを試して、その偽りを見抜いたことも知っている。 또 내가 참고 내 이름을 위하여 견디고 게을리지 아니한 것을 아노라 あなたはよく忍耐して私の名のために耐え忍び、疲れたことがなかった。 그러나라는 단어가 있습니다. し 5절 かしというのがあるんですね。 너를 책망할 것이 있나니 너의 처음 사랑을 버렸느니라 しかしあなたには非難すべきことがある。あなたは初めの愛から離れてしまった。 그러므로 어디서 떨어진 것을 생각하고 회개하여 처음 행위를 가지라 만일 그리하지 아니하고 회개치 아니하면 내가 내게 임하여 내 촛대를 그 자리에서 옮기리라 それであなたはどこから落ちたかを思い出し、悔い改めて初めの行いをしなさい。もしそうでなく悔い改めることをしないならば、私はあなたのところに行ってあなたの燭台をその置かれたところから取り外してしまおう。 아멘. アメン。 오늘 말씀 제목은 주님을 잊은 교회가 되겠습니다. 今日の御言葉のタイトルは主を忘れた教会になります。 주님을 잊은 교회, 주님을 잊은 성도, 주님을 잊은 공동체. 主を忘れた教会、主を忘れた信徒、また主を忘れた共同体です。 제가 2주 전에 이 첫 양육 훈련을 준비하면서 시간이 좀 남았어요. 私が2週間前にこの初めのその養育のクラスの準備をしながら少し時間が余ったんですね。 근데 제가 원래 잘 간증은 안 보는데 1년에 뭐 많아야 한두 번 보는데 영상, 간증 私はあ 영상. まり証というのは見ないんですね。で、1年に多くても1度2度しか見ないんですけれども、 저는 오히려 하나님의 말씀을 보는 걸 좋아해요. 그 와타시와 말씀 속에서 더 많은 것들이 そ 있으니까. の証よりも神様の御言葉を読むのがもっと好きなんで、その御言葉の中からさらに多くのことを得るからです。 근데 좀 시간이 남아가지고 그 시간에 그냥 우연찮게 영상을 하나 보게 됐어요. でもその時間があったので、偶然にですね、その証を見ることになりました。 근데 저는 그 영상이 저에게는 너무 뇌리에 깊게 강력하게 박히게 됐어요. でも私はその証がですね、本当に脳裏にこう深く刻まれたようなそういう経験になったんです。 왜냐면 내가 생각하기에는 이 사람은 반드시 좋은 심판을 받아야 되는데 잘못된 심판을 받게 된 거예요. なぜなら私が思うにはこの人は必ず良い裁きを受けなきゃいけないのに悪い裁きを受けてしまった。 이 자매는 어려서부터 엄격한 보수 기독교 집안에서 태어났습니다. この証に登場する姉妹は幼い頃から本当に厳しいこの保守的なキリスト教の家庭で育ちました。 한 번도 교회를 떠나본 적이 없어요. 一度も教会を離れたことがなかったんです。 그리고 경건한 부모님 덕분에 세례도 받고 성령을 체험하기도 합니다. 예수님을 영접해요. 敬虔な両親の下でこの聖霊も受けて、そしてイエス様も受け入れました。 그리고 항상 주님이 제 1순위가 되는 그런 신앙생활을 살아요. そして彼女はいつも主が優先順位で第一番になるそういう信仰生活をしたんです。 그러니까 우리가 소위 말하는 그런 썬데이 크리스찬이나 자기 마음의 신앙생활이 아니라 그냥 습관적인 신앙생활이 아니라 だから私たちが思うような、日曜日だけ教会に来るようなクリスチャンだとか、自分勝手に生きているクリスチャンというものではなかったんです。 수천 명이 되는 큰 교회에서 목사님에게도 인정을 받고 또 성도들에게 인정을 받아서 사역 디렉터까지 돼요. 数千人という大きな教会で牧師先生にも認められて、周りの信徒からも認められて、そのディレクターにまでなったんですね。 인격도 좋았고 가족 관계도 좋았고 사역도 잘 되고 모든 것이 잘 됐어요. 人格も良かったし、そして家族関係も良かったし、働きも順調でした。 근데 이 자매가 40대 중반에 느닷없이 심장마비로 사흘을 체험합니다. でもこの女性はですね、40代の後半で突然この心臓発作みたいのを起こして、死後の世界も生死をさまよったんですね。 그러면서 저는 이게 되게 흥미로웠는데 그녀가 말하기를
심판대 앞에 나아가는 그 순간에서도 본인은 너무나 큰 확신을 가지고 있었대요. それでこれが私にとってはすごく大きなインパクトになった証だったんですけども、彼女は裁き座に進んでいく時でさえも自分は自信があったと。 하나님의 심판대 앞에 나아가는 그 순간에도 잘하였다, 충성된 나의 종화라는 그 말을 기대하고 있었다라는 것이에요. 神様の裁きの御座に近づくにつれてよくやった忠実なしもべだということを聞けると思っていたんです。 그런데 결과가 그 결과가 아니었다라는 것이 있습니다. しかし結果はそうじゃなかったんですね。 저는 이것에 큰 충격을 받게 돼요. 私はこの証で大きな衝撃を受けました。 내가 봤을 때는 이 자매는 인류 크리스찬이야. 私が見るときにはこの女性は一流のクリスチャンじゃないか。 근데 왜 이런 결과를 얻게 되었을까? しかしなぜこういう結末があったのか。 그렇다면 나는 어떻게 될까? じゃあそうしたら私はどうなのか。 저는 여러분이 어떻게 그 심판대를 생각할지 모르겠지만 저는 어떤 이런 신호들을 볼 때는 항상 저를 봐요. 나는 그럼 괜찮나? 皆さん 걱정이 돼요. がどういうふうに判断するかわからないんですけども、私はこういう証を通したらその神様からの印だと思って、自分はどうなのかと思って自分を照らし合わせて自分を振り返るんです。 왜냐하면 저는 간증을 잘 안 보는데 이 간증이 저에게 와서 제 심령을 찔렀다는 것은 의미가 있기 때문이에요. なぜなら私はあまり証を見ないんですけども、この証を見ることになってこの証が私の心を刺したということには意味があるからです。 아멘. アメン。 그리고 두 가지 것을 저는 하나님 안에서 생각하게 됐어요. 2つのことを私は神様の中で考え始めました。 하나는 주님의 심판대에서 우리의 비공개된 마음에서부터 심판이 시작된다는 거예요. 1つ目は主の裁き座では私たちの非公開の心から裁かれるということだったんです。 그 날에는 비공개되었던 우리의 마음이 공개적으로 심판이 되게 될 것입니다. その日には非公開されていた私たちの心が公開されて裁かれるんです。 그래서 우리는 마음을 준비해야 돼요. ですから私たちは心に気をつけなくてはなりません。 행동도 우리가 조심해야 되고 말도 조심해야 되고 우리가 조심해야 될 것이 많은데 그 모든 근본으로 돌아가게 되면 그 마음에서부터 시작돼요. 私たちは行い、そして言葉遣い、すべて気をつけなきゃいけないんですけども、根本的なところに戻ると心を気をつけなくてはなりません。アメン。アメン。 제가 이것을 생각하면서 우리가 잘 예전에 들었던 존 물리디 목사님의 간증이 생각이 나더라고요. で 순간. 私はこの証を聞いた後に皆さん聞いたことあると思うんですけども、ジョン・ムリンディ先生の証を思い出したんです。 우간다를 부활할까요? 리바이벌로 주님에게로 인도하였던 아주 중심적인 역할을 했던 이 목사님. ウガン 우간다. ダをリバイバル、主の国へとこう導いた、主のもとに導いた、そのような素晴らしい牧師先生。 에이즈 게릴라 때문에 이제 없어질 이 우간다를 하나님께로 인도하는 위대한 하나님의 사람이었습니다. エイズやゲリラで本当になくなってしまうこのウガンダの国を主の方に導いた素晴らしい先生です。 근데 하루는 작은 하나님의 음성이 들려요. しかしある日、細い主の御声が聞こえました。 자기도 지금 이 상황을 잘 몰라요, 본인은. 本人もこの状況が何を意味しているのか分かりません。 그 음성이 その御声は、 만약 내가 오늘 나의 신부들을 위해서 찾아온다라면 난 너를 데려가지 않을 거야. もし私が今日私の花嫁を迎えに来るならば、私はあなたを連れて行かない。 목사님이 얼마나 당황스러우셨을까요, 여기서? 皆さんここで牧師先生はどれほど焦ったでしょう 이게 か。 정말 여러분이 심각하게 들어야 되는 것은 본인이 몰라요, 지금 뭘 하고 있는지를. 皆さんが深刻に受け止めてほしい部分というのは、本人も今何が悪いのか分かっていないんです。 아무리 본인이 생각해도 행동이나 말로서는 죄를 진 내가 없는데 自分が思い返してみても行動や言葉で罪を犯した覚えがない。 난 하나님 앞에서 지금 문제를 가지고 있다라는 거예요. でも私は主の御前で確かに何か問題があるんだと。 존 물린디 목사님은 역시 하나님의 종답게 어떻게 해야 되는지를 알아. ジョン・ムリンディ先生はさすが主のしもべとしてどのようにすればよいか分かっていらっしゃいました。 겸손하게 자세를 낮추고 금식과 기도로 들어갑니다. 謙遜にもう姿勢をですね、本当にへり下らせて断食して祈りに入ったんです。 그때 주님께서 장면을 보여주기 시작하세요. その時主がある場面を見せてくださったんです。 무심코 공항에서 주변을 보다가 어떤 의도를 가지지도 않았어요. ある空港で周辺を見渡していたんです。何か意図して見たものではありませんでした。 풍경을 보다 스쳐 보인 한 여인을 보고 こうただ周りを見渡していた時に、こう見渡しながら目に入ったある女性。 마음으로 잠시 품었던 그 죄된 생각을 주님은 알고 계셨다라는 것에 있어요. 心で少しだけ抱いたその罪の思いを主は覚えていらっしゃったんです。
하나님은 여러분의 마음을 꿰뚫어 보고 계세요. 神様は皆さんの心を今すべて見ておられます。 그래서 우리는 하나님 앞에서 그 어떤 것도 숨길 수가 없다라는 전제를 가지고 우리는 있어야 돼요. ですから私たちは主の御前では何も隠すものはないという前提でいなくてはなりません。 여러분에게 반드시 마음은 숨길 수 있는 비공개의 장소가 되면 안 돼요. 皆さんにとって心が隠すことができる非公開の場所になってはいけません。 왜냐하면 하나님은 그 마음을 공개적으로 보고 계실 것이고 심판하시기 때문입니다. なぜなら主はその心を公開されてそして裁かれるからです。 마가복음 7장 14절에서 16절 또 20절에서 23절을 보시면 무엇이 우리를 더럽히는가를 알게 됩니다. マルコの7章の14節から見ていくと何が私たちを汚すのかが分かってきます。 무리를 다시 불러 이르시되 너희는 다 내 말을 듣고 깨달으라. イエスは再び群衆を呼び寄せて言われた。皆私の言うことを聞いて悟るようになりなさい。 무엇이든지 밖에서 사람에게로 들어오는 것은 능히 사람을 더럽게 하지 못하되 外側から人に入って人を汚すことのできるものは何もありません。 사람 안에서 나오는 것이 사람을 더럽게 하는 것이니라 하시고 人から出てくるものが人を汚すものなのです。 20절에서부터 23절 20節から23。 또 가라사대 사람에게서 나오는 그것이 사람을 더럽게 하느니라. また言われた人から出るものこれが人を汚すのです。 속에서 곧 사람의 마음에서 나오는 것은 악한 생각과 곧 음란과 도적질과 살인과 内側からすなわち人の心から出てくるものは悪い考え、不貧困、盗み、殺人。 간음과 탐욕과 악독과 속임과 음탕과 흘기는 눈과 회방과 교만과 광패니 姦淫、貪欲、よこしま、欺き、公職、妬み、そしり、高ぶり、愚かさであり。 이 모든 사람의 악한 것이 다 속에서 나와서 사람을 더럽게 하느니라라고 했습니다. これらの悪は皆内側から出て人を汚すのです。アメン。アメン。 우리는 우리의 행위를 많이 보잖아요. 나는 이런 죄를 짓고 있어. 私たちは私たちの行いに目を向けます。私は今こういう行いで罪を犯したと。 내가 왜 그런 행위의 죄를 짓고 있는지 아세요? なぜ私が今そういう罪を行いで罪を犯しているか分かりますか？ 마음으로 근본적으로 그 마음, 그 죄된 마음을 품고 있기 때문에 행동으로 나오는 것입니다. なぜなら心で根本的な問題としてはその罪を心に抱いているからこれが結局は行動に現れてくるんです。 아멘. 아멘. 다 속에서 나와서 사람을 더럽힌다라고 했습니다. すべて人から出てくるものがその人を汚すと書いてあります。 나는 왜 이렇게 쉽게 죄에 타협할까? なぜ私はこんな簡単に罪に妥協してしまうのか。 나는 왜 이 굴레를 벗어나지 못할까? なぜ私はここから抜け出すことができないのか。 지난주처럼 회복 캠프를 하고 집회에 참여하면 기도의 자리에 나오면 마음이 깨끗해진 것 같은데 先週のその回復キャンプにも参加してそして訓練を受けて何か信仰生活していると心が清くなったように感じるけれども 내 마음이 새로워졌음을 경험하는데 왜 오래가지 못할까? 自分の心がその時は新しくなったということを体験するのになぜこれが長続きしないのか。 이런 많은 질문들을 가지고 계세요. 근데 저는 이것을 역으로 질문하고 싶어요. でもこういう質問というのは疑問というのはかなり多くの方が持ってますけども私は逆に聞きたいんですね。 여러분의 공개적인 죄의 습관과 행동, 말투를 집중하기 전에 皆さんの公開された習慣的な、行いだったり言葉遣いに集中する前に 우리가 물어봐야 할 질문은 私たちが聞かなきゃいけない質問は 왜 내 비공개된 마음의 영역을 관리하지 않고 계십니까? 라고 질문하고 싶어요. なぜ私たちの非公開された心の領域を管理していないんですかという質問をしたいです。 왜 막 쓰레기가 들어오도록 허락하십니까? 저는 그것을 묻고 싶어요. なぜゴミが入ってきているのをそのまま許容するんですかということを聞きたいんです。 제가 주일날 찬양하기 전에도 말씀드렸죠. 私が이 우리 제자 훈련 때. この水曜日 아니 주일날. 日曜日にですねこの訓練の前に賛美の前に話しました。 여러분이 회복 캠프에서 경험하신 그 기쁨, 그 즐거움을 절대 잊어버리지 말라고요. 皆さんが回復キャンプで受けたその喜びそして幸せなその楽しみというのを決して忘れないでくださいと。 왜냐하면 사단이 찾아오기 때문에 빼앗을 것이기 때문에 조심하라고 말씀드렸죠. なぜなら悪魔は必ずそれを奪い取りにやってくるから気をつけてくださいということを伝えました。 여러분이 여러분의 마음을 잘 지키셨습니까? 皆さんは皆さんの心をちゃんと守りましたか？
지금 여러분은 그 회복 캠프의 기쁨을 지금도 가지고 계십니까? 皆さんは回復キャンプでの喜びを今も同じように持っていますか？ 많은 경우에 이미 다 빼앗겼을 경우가 많아요. 多くの場合すでに奪われてしまったことがあると思います。 왜? 그 마음을 관리하지 않았기 때문에. なぜなら心を管理しなかったからです。 집에 가서 텔레비 틀어놓고 유튜브 보고 家に帰った途端テレビをつけて YouTube をつけて 드라마 보고 ドラマを見て 사단 원수 마귀가 막 집어넣는 쓰레기와 같은 생각을 다 받아들이고 サタンそして悪魔が入れてくるゴミのような考えをすべて許容して 그러니까 내 안에 평강이 있을 수가 없는 거예요. 기쁨이 있을 수가 없는 거예요. だから自分の中に平安と喜びがあるはずがないんです。 우리는 우리의 마음을 내가 잘 관리해야 돼요. 私たちは私たちの心を自分が正しく管理しなくてはなりません。 하나님은 여러분의 마음을 새롭게 만들어 주세요. 神様は皆さんの心を新しく作り変えてくださいます。 모든 더러운 것을 다 씻게 해주세요. すべての汚れ 새로운 を 집이 되게 해주세요. すべて洗い清めてくださって新しい家にしてくださるんですね。 그러나 그 마음을 관리해야 되는 것은 여러분이에요. しかしその心を管理するのは皆さんなんです。 여러분의 역할이다라는 것을 잊지 마시길 바랍니다. それが皆さんの役割であることを忘れないでください。 우리 천사장이었던 루시퍼가 어디가 무엇을 걸려가지고 천국에서 쫓겨났을까요? 天使長であったルシファーが何によって天から追い出されてしまったでしょうか？ 루시퍼가 막 하나님께 대들었습니까? 행동으로나 말로나? ルシファーが行動や言葉で神様に対抗しましたか？ 그 마음을 하나님이 보시고 루시퍼를 쫓아내셨어요. そうじゃなくて心を神様は見られてルシファーを追い出されたんです。 아멘. アメン。 우리가 그 날에 가면 여러분은 그 마음을 하나님께서 보시고 심판하신다라는 것은 저를 말하고자 하는 것입니다. その日私たちが裁きの座に行くと神様は私たちの心を見て裁かれるということを今伝えています。 이사야서 14장 12절에서 15절 보시면요. イザヤの14章の12節から読んでいきます。 너 아침의 아들 계명성이여 어찌 그리 하늘에서 떨어졌으며 너 열국을 엎은 자여 어찌 그리 땅에 찍혔는고 暁の子、明けの明星よ、どうしてあなたは天から落ちたのか。国々を打ち破った者よ、どうしてあなたは地に切り倒されたのか。 이 계명성이라는 것이 루시퍼를 의미합니다. その明星、暁の子、明星というのがルシファーを意味しています。 13 네가 내 마음에 이르기를 이란 말이 있죠. あなたは心の中で言ったと書いてあります。 행동으로가 아니라 말로서가 아니라 너의 마음으로 이르기를 그것을 하나님이 보신 거예요. 行動じゃない、言葉で発したんじゃなくて心の中で言ったものを神様が見られたんです。 아멘. アメン。 그리고 루시퍼의 결말은 15절. 이 부분은 좀 빨리 지나가야 되니까 갈게요. 15절. 15節結末を見ますね。 그러나 이제 내가 음부 곧 구덩이의 맨 밑에 빠치우리로다. しかしあなたは黄泉に落とされ穴の底に落とされる。 우리는 우리의 마음을 매일매일 스스로 관찰하셔야 된다는 것을 꼭 기억하시길 바래요. 私たちは自分の心を毎日毎日自らが観察して管理するということを覚えてください。 아멘. 다윗의 마음을 보시면은 우리가 배워야 할 게 되게 많아요. ダビデの心を見ると私たちが学ぶべきことがたくさんあるんです。 물론 다윗은 주의 성령께서 그와 함께 하셔서 그의 마음을 막 찔림을 주고 막 가르쳐 주세요. ダビデは聖霊様が共におられたので彼の心を差し通して教えてくださったんですね。 그러나 스스로 자기의 마음을 관리하는 또 다윗이 있어요. 두 가지를 다 가지고 있어요. で 다윗은. も自らの心も管理するというダビデ、その2つの面を持ったダビデがいました。アメン。アメン。 시편 26편 2절에서 4절입니다. 詩編の26編の2節から。 여호와여 나를 살피시고 시험하사 내 뜻과 내 마음을 단련하소서. 主よ私を調べ私を試みてください。私の思いと私の心を試してください。 주의 인자하심이 내 목전에 있나이다. 내가 주의 진리 중에 행하여 허망한 거기까지 일단 3절. あなたの恵みが私の目の前にあり私はあなたの真理のうちを歩み続けました。 내가라고 했어요. 내가. 私はあなたの真理の私はと書いてあります。 다윗은 자기의 마음을 지금 관리하고 있다라는 것을 우리가 알 수 있어요. ダビデは自分の心を今管理しているということが見えます。 자 4절도 허망한 사람과 같이 앉지 아니하였사오니 간사한 자와 동행치도 아니하리이다. 私は不真実な人と共に座らず偽善者と共に行きません。 아멘. アメン。 성령의 도우심과 인도하심이 있었지만 거기에 플러스 내 마음을 항상 잘 관리하였다.
더하였다라는 것을 볼 수가 있어요. 聖霊様の助けと聖霊様の導きがあったけれども、そこにプラス自分の心をいつも観察していつも守っていたということでした。 여러분 마음을 꼭 지키시길 바랍니다. 皆さんも心を必ず守ってください。 내 마음이 준비되어 있지 않으면 그 날에 내가 준비되어 있지 않아요. 自分の心が準備できていないならば、その日私たちの心は準備できていないんです。 아멘. アメン。 제가 오늘 시간을 많이 하려 했던 내용이 두 번째 이유예요. この、今ちょっと早めに進んでいきたいなと思った理由が2つ目のことを説明したい 이 からです。 인류 크리스천의 삶을 살았던 그 자매에게 그 속에 발견된 것이 무엇인가? その 이것이 우리에게도 있는 것들이에요. 一流のクリスチャンのように歩んでいた彼女に何があったのか、これは私たちにも本当に気をつけなくてならない点になります。 이것이 그리고 첫사랑에서부터 멀어지는 것을 의미하고 그것은 바로 교만이라는 것을 알게 되실 텐데 これが初めの愛から離れてしまったことを意味して、それはイコール高慢ということになります。 저도 좀 이 사실에 대해서 좀 처음 왔을 때는 좀 의아했어요. 아니 인격적으로도 하나님 앞에 잘하고 사람들 앞에서도 잘했는데 좋은 열매를 맺었는데 교만이라니요. で最初はこの高慢というのが来た時にですね、私もと思ったんですね。人格的にも素晴らしくて人々にもよく仕えて主の前でも素晴らしく働きをしていたのに、高慢ってどこからやってくるのか。 근데 주님께서 깨닫게 하시는 것은 그 교만의 시초가 어디에서부터 비롯되냐라는 것입니다. で主が示してくださったのはこの高慢の始まりはどこにあるのか。 아까 루시퍼가 교만해졌듯이 루시퍼가 그의 시선이 어디로 가 있는가? 그것이 교만의 시작이 돼요. 先ほど 나의 시선이 어디로 가 있는가? ルシファーが高慢になったように、そのルシファーの視線がどこに行ってしまったのか、私たちにも当てはまるんですね。私たちの視線は今どこに向けられているのか。 하나님을 보고 있는가? 나 자신을 보고 있는가? 그 시선이 바로 교만함이에요. 神様を見ているのか、自分自身に目が向けられているのか、この違いがその高慢につながります。 아멘. アメン。 아까도 말씀 보셨지만 내가 5번이나 영어로 보면 나와요. そのルシファーの発言を見るとですね、私が英語で見ると5回出てきます。 그 전능하신 하나님 앞에서 찬양을 하고 있으면서 그 시선이 하나님이 아니라 나를 보고 있다라는 거예요. その全能なる神様の目の前で神様を賛美しているのに、その目は神様ではなくて自分に向けられているんです。 많은 경우에 그가 완전했기 때문에 교만했다라는 이야기도 합니다. 多くの場合彼が完璧だった、完全だったから高慢になったという話もあるんですね。 근데 전혀 완벽하지 않고 사람 도움이 필요한 사람들도 얼마든지 교만해질 수가 있어요. 이상하죠? しかし不思議なことに、全く完璧ではなくて人の助けが必要な人もいくらでも高慢になることができます。 마태복음 11장 보시면 예수님께서 이 자기가 도와주셨어요. 필요한 사람들, 치료가 필요한 사람들을 도와주셨는데 マタイの11章を見ると、主がイエス様が人々を助けてあげたんですね。治療が必要な人々を癒してあげたんです。 그런데 예수님께서 이들에 대해서 말하길 마치 사단에게 말씀하시는 것처럼 교만하다라고 하세요. しかしイエス様が彼らに向かって言われる言葉が悪魔に向かって言われるように高慢なものよというふうに言われるんです。 마태복음 11장 20절에서부터 23절까지 말씀입니다. マタイの 11절, 11章の 11장 20節からいきます。 예수께서 권능을 가장 많이 베푸신 고을들이 회개치 아니함으로 그때 책망하시되 それからイエスは数々の力ある技の行われた町々が悔い改めなかったので責め始められた。 화가 있을진저 고라시나 화가 있을진저 벳세다야 너에게서 행한 모든 권능을 두로와 시돈에서 행하였더라면 저희가 벌써 베옷을 입고 죄에 앉아 회개하였으리라. ああコラジン、ああベツサイダ、お前たちのうちで行われた力ある技がもしもツロとシドンで行われたのだったら、彼らは当の昔に荒布をまとい灰をかぶって悔い改めていたことだろう。 내가 너희에게 이르노니 심판 날에 두로와 시돈이 너희보다 견디기 쉬우리라. しかしそのツロとシドンの方がお前たちに言うが、裁きの日にはまだお前たちよりは罰が軽いのだ。 두로와 시돈은 정말 이방 땅 중에서도 가장 죄를 많이 짓는 도시 중에 하나였어요. ツロとシドンは違法の地の中でも本当に罪がはびこっていた、そういう地だったんです。 근데 차라리 그들이 견디기가 쉬울 것이다라고 하는 것입니다. 왜? でもイエス様はむしろ彼らの方が罰が軽いと言われたんですね。なぜでしょうか。 23절이 정말 중요해요. 23節。 가버나움아 네가 하늘에서까지 높아지겠느냐 음부에까지 낮아지리라. カペナウム、どうしてお前が天に上げられることがありえよう。ハデスに落とされるのだ。 사탄에게 하늘 말만 똑같지 않습니까? サタンに言われるような
ことですよね。 사람이 완벽해서만 교만해지는 게 아니에요. 人は完璧だから高慢になるのではありません。 놀라운 하나님의 도우심과 인도하심이 있었음에도 불구하고 그 하나님을 보지 않는 것이 교만함이에요. 自分に助けが必要だったから驚くべき主の助けとその導きがあったのに、それでも主を見ることができなければ高慢になってしまうんです。 여러분의 시선이 오늘 어디를 향하고 있습니까가 오늘 우리에게 물어봐야 할, 적용해야 할 질문이 되겠습니다. 今日皆さんの視線はどこに向けられていますかというのが今日私たちに適用されなきゃいけない質問になると思いま 아멘. す。アメン。 옆 사람과 인사하도록 하겠습니다. 周りの方と挨拶しましょう。 겉모습에 속지 말자. 外見に騙されてはいけません。 가이겐이 外 남았을 見に 때와 騙されて 있겠마생. はいけません。 누구나 하나님 앞에 교만할 수 있다. 誰でも神様の前で高慢になり得ます。 誰でも神様の前で高慢になり得ます。アメン。アメン。 오늘 이 말씀이 우리 소위 잘하려고 하는 크리스찬들에게 심각하게 적용되는 이유는 今日のこのメッセージがクリスチャンたちにですね、本当に深刻に適用されなきゃいけない理由は、 우리의 시작은 주님만을 바라봄으로써 그 은혜와 사랑으로 시작을 했어요. 私たちの始まりは主だけを見上げるその恵みと愛から始まりました。 근데 어느 순간부터 자기 자신과 자기의 노력과 자기의 애씀을 바라보고 있는 우리가 있어요. しかしある時から自分の労苦、自分の努力、自分のやってきたことに目を向けている私たちがい 자기의 ます。 노하우, 자기의 프로그램, 자기의 방법들. 自分のノウハウやまたプログラム、方法、 이 자매가 바로 그 잘못을 실수로 저지르고 있었어요. この証に出てきた姉妹がその過ちを犯してしまったんです。 제가 이 예배소 교를 생각하면서 조금 이 첫사랑을 버렸다라는 것이 어떤 의미가 있을까요, 주님? 私がエペソの教会を黙想しながら、主よ、初めの愛から離れてしまったというのはどういう意味でしょうか。 정말 잘한 게 많은 교회인데 첫사랑을 버렸다라는 것이 어떤 의미로 우리에게 이해가 될 수 있을까요? 가르쳐 주세요. 本当に良いことをたくさん行った教会なのに、初めの愛から離れてしまった主よ、教えてください。 예레미야서 2장 1절에서 5절을 보시면 이런 말씀이 있어요. エレミヤの2章の1節から読んでいくとこういう御言葉があります。 먼저 1절에서 2절 먼저 보겠습니다. 1節2節 여호와의 말씀이 내게 임하니라 이르시되 가서 예루살렘 거민의 귀에 외쳐 말할지니라 여호와께서 이같이 말씀하시기를 너의 소년 때의 의와 내 결혼 때의 사랑 곧 씨 뿌리지 못하는 땅 광야에서 어떻게 나를 쫓았음을 내가 너를 위하여 기억하노라라고 했어요. ついで私に次のような主の言葉があった。さあ行って主はこう仰せられると言ってエルサレムの人々の耳に呼ばわれ、私はあなたの若かった頃の誠実、婚約時代の愛、荒野の種もまかれていない地での私への従順を覚えている。 여기 우리가 주목해야 할 단어는 너 소년 때의 우위와 너의 사랑 때의 사랑으로 이 부분이에요. ここで私たちが注目するところは、あなたの若かった頃の誠実、またその愛、この部分なんですね。 이 결혼 때의 사랑, 이 젊었을 때의 사랑이 바로 첫사랑을 의미해요. 婚約時代の愛、若かった時の愛、これが初めの愛を意味しています。 하나님께서 보시는 첫사랑이라는 것은 어떻게 광야에서 나를 쫓았음을 기억한다. 이것으로 말한다라는 거, 표현한다라는 것입니다. 神様が言われる初めの愛というのは、荒野であなた方がどのように私を追い求めていたのか、これを今表現しているんです。 아멘. アメン。 이해가 되십니까? どういう意味か分かりますか？ 광야에서는 하나님을 붙잡을 수밖에 없어가지고 하나님만 쫓아다녔어요. 주님 도와주세요. 인도해 주세요. 나는 할 수 없어요. 도와주세요. 이랬어요. 荒野では主しかいなかったから、主をつかむことしかなかったので、主よ主よ私を助けてください、主よ私を導いてくださいとしか言えなかったんです。 근데 어느 순간부터 하나님이 없어도 신앙생활 하는 거예요. 이게 무서운 거예요. しかしある時から神様なしでも信仰生活ができるようになってしまった。これが怖いことなんです。 마치 타임카드를 찍듯이 와가지고 1시간쯤 딱 찍고 예수님 주여 하고 집에 가. 그러면 아무것도 생각을 안 해. 주님은 없어. 来る時みたいにタイムカードを切ってですね、主よと言ってまた何事もなかったかのように帰っていって知らんぷりをしてしまう。 교회에서만 주님을 찾아요. 教会の中だけで主よと言って叫ぶ。 얼마든지 자기 노하우로서 신앙생활을 할 수 있다라고 생각을 해요. そして外では自分の方法や自分のノウハウでいくらでも信仰生活ができると思っています。 이 예배소 교회가 왜 정말 큰 문제를 가지고 있는 줄 아세요?
エペソの教会がなぜ大きな問題を抱えているか分かりますか？ 정말 많은 일을 했는데 하나님 없이 했다라는 것이 그게 문제인 거예요. 本当に素晴らしい良いことをたくさんやったけれども神様なしで行っていた、これが問題だったんです。 하나님 없이 사역을 하고요. 神様なしの働き、 하나님 없이 교회가 운영되고요. 神様なしで教会が運営されていく。 하나님을 찾지 않은 채 자기의 재량, 은사, 재능으로 해요. 神様を慕い求めない、追い求めずに自分の何か才能や賜物で働きをする。 하나님을 잊은 교회가 바로 에베소 교회예요. 神様を忘れた教会がエペソの教会だったんです。 이것이 문맥적으로 왜 많냐라는 것을 알 수 있냐면 촛대로 옮긴다라고 해서 그 촛대로 옮긴다는 게 뭘 의미하느냐? これをなぜそういうことだと分かるのかというと、食台を移してしまうと言われたんですね。食台を移すというのはどういう意味なのか。 니들이 그렇게 잘해? お前たちはそのままやっていけるのかと。 아, 나 없이 할 수 있어? 私なしでできるのか。 아, 그럼 스스로 한번 해봐. そしたらやってみなさい。 스스로 한번 구원을 해봐. 自らが救ってみなさい。 스스로 모든 말씀을 지켜봐 한번. 自らの力で全ての御言葉を行ってみなさい。 스스로 죄에서 이겨봐. 自らの力で罪に打ち勝ってみな 스스로 さい。 선과 악을 구별해봐. 自分の力で善と悪を区別しなさい。 나 없이도 할 수 있으면 해봐. 私な 촛대로 しでも 옮긴다라는 で 것이에요. きるならばやってみなさいということが食台を移すことになるんです。 정말 소름 끼치는 경고 아닙니까? これは本当に恐ろしい警告なんですね。 우리가 많은 일을 했어도 주님 없이 했으면 불이에요. 私たちがどんなに多くのことを行ったとしても神様なしでやったならばそれは不義になってしまいます。 우리가 주여 주여 하는 사람들에 대해서 너무나도 낮은 기준을 가지고 판단을 합니다. 와타시가- 그렇지 않아요. 主よ主よというその出てくる人物たちをですね、低い基準で判断するんですけども決してそんなことないんです。 이들은 많은 은사를 가지고 많은 일을 했지만 하나님 없이 했어요. 그게 문제인 거예요. 彼らは多くの賜物を持って多くの素晴らしい働きをしたけれども神様なしで行った、これが問題だったんです。 그게 하나님의 마음에서 벗어나는 불이다라는 거예요. それが神様の心から離れてしまう不義だったんですね。 아멘. アメン。 예레미야서 2장 4절에서 6절 보시면요. エレミヤの2章の4節から6節。 야곱의 집과 이스라엘 집 모든 가족아 나 여호와의 말을 들으라. ヤコブの家とイスラエルの家のすべての輩よ、主の言葉を聞け。 나 여호와가 이같이 말하노라. 너희 열조가 내게서 무슨 불의함을 보았건대 나를 멀리하고 허탄한 것을 따라 헛되이 행하였느냐. 主はこうせられる。あなた方の先祖は私にどんな不正を見つけて私から遠く離れ虚しいものに従っていって虚しいものとなったのか。 내가 너를 어떻게 도와줬는데 너는 나를 왜 찾지 않고 있어? 이러는 거예요. 私があなたをどのように助けて導き出したのになぜあなたは私を探さないのかということなんです。 6절 그들이 우리를 예굽 땅에서 인도하여 내시고 광야 곧 사막과 구덩이 땅 간조하고 사망의 음층한 땅 사람이 다니지 아니하고 거주하지 아니하는 땅을 통과케 하시던 여호와께서 어디 계시냐 말하지 아니하였도다. 彼らは尋ねもしなかった。主はどこにおられるのか。私たちをエジプトの国から登らせた方。私たちに荒野の荒れた穴だらけの地、砂漠の死の影の地、人も通らず誰も住まない地を行かせた方はと。 하나님이 어디 계시냐 하나님을 안 찾는다라는 거예요. 더 이상. 神様どこにおられますか。もはや神様を探さないということです。 그리고 여기 보시면 스스로 신앙생활 잘 하고 있어요. 아직도 번제물 드리고 있어요. 다 하고 있어요. でここを見ても分かるように自ら信仰生活うまくやっています。生贄も捧げています。 근데 정작 하나님을 안 찾아. しかし神様を探さない。 더 이상 하나님을 찾지 않고 자기들끼리 북치고 장구치고 다 하는 것입니다. もはや神様を探すことはせずに自分たちで太鼓を叩いて生贄を捧げて自分勝手に生きています。 여러분 혹시라도 우리 스스로가 내가 뭔가 할 수 있다라고 생각하면 그것보다 큰 착각이 없어요. 皆さんもし私たちの中で自分に何かができると思っているならばこれよりも大きな錯覚はありません。 아멘. 아멘. 내가 이런 은사가 있어. 私こういう賜物あります。 난 이런 일을 할 수가 있어. 私はこういうことができます。 정말 할 수 있을까요? 本当にできるでしょうか。 정말 하나님 없이 할 수 있으세요? 本当に神様なしでできるでしょうか。 그게 하나님 앞에서 얼마나 큰 교만인 줄 아십니까? その発言自体が神様の御前でどれほど大きな傲慢か分かりますか。 우리는 열심히 하면서도 조심해야 돼요. 항상 조심해야 돼요. 私たちは一生懸命やりながらも常に気をつけなくてはなりません。 종교의 영이라는 것은 단순히 형식적인 신앙생활로 종교의 영이라고 말하는 것이 아니라 宗教の霊というのは
単純にこの形式的な信仰生活をするから宗教の霊というのではありません。 종교의 영이라는 것을 깊이 들어가면 내가 스스로 할 수 있다라는 것을 말하는 거예요. 그 교만함을 말하는 것이에요. 宗教の霊の根本的な部分を見ていくと、私が自分の力でできるという高慢を意味しているんです。 왜? 종교는 내가 스스로 구원하는 것이기 때문에. なぜなら宗教と呼ばれるものはこの自分自らが救うことができる、救いに導くというものだからです。 내 선행으로 뭔가 할 수 있는 것이다라고 착각하기 때문에. 自分の良い行いを通して何かが成し遂げられるという思うものが宗教だからです。 아멘. アメン。 우리 계시록 2장 4절 다시 한번 보길 바래요. もう一度黙示録の2章の4節見たいと思います。 그러나 너를 책망할 것이 있나니 너희 처음 사랑을 버렸느니라. しかしあなたには非難すべきことがある。あなたは初めの愛から離れてしまった。 그러므로 어디서 떨어진 것을 생각하고 지금 이 어떤 부분에서부터 지금 하나님과 떨어졌다라는 것이에요. それであなたはどこから落ちたかを思い出し、今どこかで神様から離れてしまったということです。 언제부터 하나님을 찾지 않아도 스스로 할 수 있다라고 시작한 그 포인트가 있다라는 것이에요. いつからか神様なしでも自分の力でも信仰生活とか全てできるというふうに思ってしまったポイントがあるということなんですね。 회개하여 처음 행위를 가지라. 만일 그러지 아니하고 회개치 아니하면 내가 너를 더 이상 도와주지 않겠다라는 거예요. 悔い改めて初めの行いをしなさい。もしそうでなく悔い改めることをしないならば、私はもうあなたを助けないという意味なんです。 저는 이 말씀이 제 마음속에 깊이 찾아왔을 땐 너무 두려웠어요. 무서웠어요. 私はこの御言葉が私の心に深く来た時に本当に恐ろしさを感じました。 나도 얼마든지 이 자매처럼 될 수 있겠구나. 私もいくらでもこの証の姉妹のようになれるんだなと。 나는 얼마든지 주님 앞에 칭찬받을 것이라고 나는 생각했는데 하나님이 보시는 그 마음속에는 큰 교만함이 있었어요. 私はいくらでももしかしたら主の御前に行った時によくやった良いしもべだということを聞けるんじゃないかと思っていたのに、その心の中にはその姉妹のような大きな高慢があるかもしれません。 우리는 항상 그 십자가를 바라보고 있어야 돼요. 私たちは 여러분의 눈은 항상 예수님만을 바라보고 있어야 돼요. 私たちの目は常に十字架を見上げてイエス様だけを見なくてはなりません。 아멘. アメン。 주님이 계셔야지 나는 오늘도 살 수 있고 나는 어떤 것도 할 수 없다. 主がおられるから私は今日も生きることができるし、主がおられなかったら私は何もできませんと。 이것을 매일과 같이 내 마음속에서부터 고백할 수 있어야 돼요. これを毎日のように私たちの心の底から出てくる告白でなくてはなりません。 이 고백이 주님 앞에 은혜를 더 받을 수 있는 통로가 되기 때문입니다. この告白が主の御前で恵みを受けるこの通路になるからです。アメン。アメン。 사도 바울은 그렇게 위대한 사람이었지만 자기의 계획과 지혜로 전도 여행을 했을 때 대실패를 했어요. 使徒パウロは本当に偉大な人だったんですけども、自分の計画と自分のその方法で伝道旅行をした時には大失敗に終わってしまったんです。 분명 이런 생각을 했을 거예요. 아테네에 가서 거기는 이방신들이 많으니까 신전들에 가서 예수님을 전하자. こう思ったかもしれません。アテネに行ってあそこには違法の神々がいっぱいいるから、そこに行って打ち破る、そういうふうに主の福音を述べ伝えよ 내가 うと。 깨달은 지혜를 가지고 지식을 가지고 가서 토론해서 이겨내자. 私が悟った知識と知恵を用いて向こう行って討論して勝ってやろうと。 대실패 중에 실패죠. 大失敗してしまったんですね。 아무런 열매가 없었어요. 何の実も結びませんでした。 시간만 허비했어요. 時間だけ無駄になってしまったん 그때 です。 사도 바울이 깨달은 게 뭐냐면 その時使徒パウロが悟ったのは何か。 더 이상 내가 스스로 하면 안 되는구나. これは私自分の力でできるものじゃないんだな。 아멘. アメン。 내 지혜와 계획으로 하면 안 되는구나. 自分の知恵と自分の計画でやってはいけないんだと。 오직 성령의 나타나심과 능력으로 할 거다라는 거예요. ただ聖霊様の現れと聖霊様の力でやるものだということを悟ったんです。 아멘. アメン。 그래서 바울이 된 것이에요. 혼자 했으면 그도 마찬가지 실패자예요. それでパウロが今のパウロになったんですね。そのまま一人でやってしまったならば失敗者として終わってしまったと思います。 바울은 그 비밀을 발견했어요. 주님만 따라가면 되는구나. パウロはその秘訣を発見したんです。主に従っていけばいいんだと。 첫사랑만 가지고 주님만 졸졸 따라다니면 되는구나. 그때 깨달은 거예요. 初めの愛を抱き続けて主についていけばいいんだということを悟ったんです。 그런 저와 여러분 되시길 축복합니다. その同じ悟りを持つ皆さんと私になるように祝福いたします。 큰 높은 빌딩들 같아요. 큰 도시 같아. 大きな都市、その高いビルのようなんです 아는 게 ね。 너무 많아. もう知ってるのがいっぱいありすぎ 배운 게 る。 너무 많아. 学んだことがいっぱいあると。 마음이 너무 높아졌어. 心が高ぶってしまった。
하나님이 없이 신앙생활하고 있어요. 神様なしの信仰生活をしているのではないでしょうか。 하나님을 잊어버렸어. 神様を忘れてしまったんです。 좋은 판단을 받을 수 있을까요? 良い判決を受けることができるでしょうか。 저는 우리 모두 예수님 앞에 오늘도 무릎 꿇고 새롭게 시작하길 바랍니다. 私たちみんなが今日も新しくひざまずいて主の御前で新しいスタートを切りたいと思います。 나는 오늘도 죄인입니다라고 고백해야 됩니다. 皆さん、私は今日も罪人ですというふうに告白しなくてはなりません。 나는 여전히 죄인이에요. 우리는 의인이 아니에요. 私たちは相変わらず罪人であって義人ではありません。 하나님이 우리를 의인이라 칭해 주시는 것이 우리는 의인이 아니에요. 착각하지 神様は 마세요. 私たちを義人として認めてくださいますけども、私たち自身は義人じゃないから勘違いしてはなりません。 우리는 죄인이에요. 私たちは罪人なんです。 절대 잊지 마시길 こ 바랍니다. れを決して忘れないでください。 그래야지 그날에 주님 앞에 좋은 판단을 받을 수가 있습니다. そうした時にその日主の御前で良い判決を受けることができるようになります。 저는 여러분들이 잘 달려가고 있기 때문에 이런 메시지가 전달이 되는 것이에요. 私は皆さんが本当に熱心に正しく頑張って今走っていってるからこういうメッセージを伝えているんです。 그래서 마음이 더 답답한 거예요. だからこそ心がもどかしいと感じる時があります。 저는 여러분들 모두가 이 자매처럼 되기를 원치 않아요. 저도 마찬가지고. 私も含めて皆さん全員がこの証の姉妹のようになってほしくないと本当に願っています。 나는 몰랐는데 이런 말을 할 수가 없게끔. その時になって知らなかったんだけどっては言えないんですね。 오늘 겸손해집시다. 今日謙遜になりましょう。 오늘 다시 한번 주님을 쫓아다닙시다. 그 옷자락을 붙들고 쫓아다닙시다. 今日再び主の裾を握りながら主よ主よと言ってついていきましょう。 하나님의 은혜를 매일과 같이 충만하게 받는 우리 생명수교회, 사랑하는 생명수교회가 되기를 축복합니다. 神様の恵みを毎日注がれ続ける私たちの愛するリビングウォーターチャーチになるように祝福いたします。 아멘. アメン。 저 웃으면서 끝냈어요. ちょっと終わりは笑顔で終えときますね。 여러분들 사랑하니까 이렇게 말하는 거예요. 皆さんを愛してるから声が大きくなってしまいます。 아시겠죠? わかりますね。 아멘. アメン。 우리 같이 お 기도하시겠습니다. 祈りします。